హలో ఎవ్రీవన్, నమస్తే, వెల్కమ్ టు మై ఛానల్. నేను మీ రైడర్ సురేందర్ రెడ్డి. మీరందరూ సేఫ్గా హ్యాపీగా ఉన్నారని అనుకుంటున్నాను. ఈ కోవిడ్ వల్ల చాలా ఇబ్బందులు పడుతున్నారు. మీరైతే ఇంట్లోనే ఉండండి, సేఫ్గా ఉండండి. సో స్టే హోమ్, స్టే సేఫ్. ఈరోజు వచ్చేసి నేను మా సిస్టర్ వాళ్ళ ఇంటికి వచ్చాను. సో వాళ్ళ గృహప్రవేశం ఉందన్నమాట. సో అక్కడికి ఇంకా వాళ్ళ గేటెడ్ కమ్యూనిటీ ఇంకా కంప్లీట్ అవ్వలేదు. ఇక్కడ ఏంటంటే వెంచర్ చాలా బాగుంటుంది. రోడ్స్ అన్నీ ఖాళీగా ఉన్నాయని చెప్పేసి నేను మన చోటా రైడర్ బైక్ తీసుకొని వచ్చాను, నిన్న కార్లో తీసుకొని వచ్చాను అనమాట. ఒకసారి కమ్యూనిటీ మొత్తం మీకు చూపిస్తూ అట్లే మొన్నటి బైక్ రైడ్ కూడా చేపిద్దామని చెప్పేసి అనుకుంటున్నాను. సో లెట్స్ ఎంజాయ్ ద వీడియో. చోటా రైడర్ రెడీగా ఉన్నాడు విత్ హెల్మెట్ అవన్నీ. స్టార్ట్ చేద్దామా? నీకు అసలు స్టార్ట్ చేయడానికి బలం ఉందా? బ్యాటరీ ఆన్ అయిపోయింది, ఓన్లీ సెల్ స్టార్ట్ పని చేయట్లేదు, ఓన్లీ ఫుల్ స్టార్ట్.
లాక్డౌన్ వల్ల మొత్తం ఇంట్లోనే కూర్చొని బోర్ కొడుతుందని చెప్పేసి మా వాడికి కొంచెం ఎంటర్టైన్మెంట్ ఉంటుందని చెప్పేసి బైక్ తీసుకొని వచ్చినాను బయట. చాలా రోజులు అవుతుంది బయట తిప్పక అని చెప్పేసి. ఐ హోప్ ఈ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నాను. సో ఎక్కువ వాయిస్ అయితే ఏం రాలేదు, ఎందుకంటే బండి మీద ఎట్లా వెళ్తుందో చూద్దామని చెప్పేసి తీసినాను. స్పీడ్ కూడా చెక్ చేసినాను ఫస్ట్ టైం ఈసారి. ఆల్మోస్ట్ 40 to 50 వరకు వెళ్తుంది స్పీడ్. సో నాకైతే మోస్ట్లీ వర్త్ఫుల్ అయితే అనిపించింది బండి. ఓకే, రోడ్స్ ఇట్లా ఖాళీగా ఉంటే పిల్లలకి మంచి ఎంజాయ్ చేసుకోవచ్చు. సో ఇది వాళ్ళకి వీడియో ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి, అండ్ అట్లాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోద్దు. అందరూ మాత్రం తప్పకుండా ఇంట్లోనే ఉండండి. స్టే హోమ్, స్టే సేఫ్. మాస్క్ పెట్టుకోవడం అండ్ శానిటైజ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ వెరీ మచ్.